CSC music, Riazuddin বাজার, চট্টগ্রাম। কেউ আছে? কেউ আছে নে? বাইরে আইন না। আরো যাইতে লাগবে দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এডে গেইটর মধ্যে বাসা ভাড়া দেওয়া হবে লেখি দিয়ন দে। অনরা কি বাসা ভাড়া দেন না? হ, ভাড়া দিত। তোমারে না কইছি মাইয়া মানুষর লগে কথা না বলার জন্য? হ্যাঁ, ছোট মাইয়া ফুয়া, বাসা ভাড়া তোয়ার। ছোট মাইয়া, আমি দেখতেছি। এই যে, কি লাগবে তোমার? বাসা ভাড়া চাইতে আসছি দে এডে। বাসা ভাড়া? জি। আচ্ছা, তোমার কি বিয়ে হইছে? না। বিয়ে হয় নাই? তো কার সাথে থাকবে, ফ্যামিলি? না, আঁই সিঙ্গেল থাকি কিন্তু ব্যাচেলার, চরি করি তো। ও আল্লাহ গো, ব্যাচেলার থাকবেন? না, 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 ব্যাচেলার ট্যাচেলার আমার এখানে ভাড়া টাড়া হয় না। শুনেন, ওই আমার এখানে সাইনবোর্ড যেটা দিছে, আমার জামাই ভুল করে দিয়ে রাখছে, বুঝছেন? এটা তুইলা ফেলমু আইজকই, কোনো বাসা ভাড়া খালি নাই। ছোট মাইয়া ফুয়া দি না, বাসার রুম এক্কান খাইল্লা আছে তো। আমি বুঝবো ছোট মাইয়ার সাথে কিভাবে কথা বলতে হয়, তোমার বলতে হইব না, বুঝছো? আফা, একটা চেষ্টা করি চন না, ফারিবান? আঁই বেশি হষ্টত আছি বাসা লই। কষ্ট আমিও আছি আমার জামাই নিয়ে, তো তোমার এনে বাসা ভাড়া দিয়ে আমি আমার বিপদ আনতে পারবো না। দও না, কি অইবো? অনুরোধ করের। তোমার কি আলগা দরদ লাগতেছে? হ্যাঁ? চিনো না জানো না, একটা মেয়েরে হট করে বাসা দিমু, কোন কারণে দিমু? আইডি কার্ড আছে তোমার? জি, আছে। না, না, আইডি কার্ড থাকলেও বাসা দেওয়া যাবে না। যেদিন বিয়ে করে জামাই নিয়ে আসতে পারবে, সেদিন বাসা ভাড়া দেওয়া যাবে। এই চলো, ঘরে চলো। ছোট মাইয়া, ঘর খাইল্লা আছে তো। চলো, ছোট মাইয়া না বড় মাইয়া, আমি তোমারে দেখাচ্ছি। ঘরে চলো বলছি। চলো, যাও। আরে যাও তো। মাইয়া মানুষ দেখে লোভ সামলাইতে পারে না। সংসার করি না, কি করে আল্লাহ জানে। এই যে হুনো, আঁই এক্কানা বারে যাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম আসসালাম। ওরা হন বা? আঁরা অইলাম দে জামাই বউ। আয়, আয়। তো বুঝিলাম তো জামাই বউ, তো কিল্লাই আইস্যো বা? না, অনর গেটর মধ্যে লেখা আছে দে বাসা ভাড়া দেওয়া অইবো। আয়, আয়, আঁরা এডে বাসা ভাড়া দিদ্দি। হতা হইতো। আচ্ছা, বাসা ভাড়া লইবার আইস্যো, তো তোঁয়ারা জামাই বউ না? জি, জামাই বউ, নতুন বিয়া গইজ্জি দে। আচ্ছা, তো তোঁয়ার জামাই কি করে? আঁর জামাই চরি করে দে। তুই চরি গরো না, হডে চরি গরো বা? ইউগা সিধা সাদা মিথ্যা তো কেউ হতা হইতো ন চায়। কি সিধা সিধি তো? আর হতা হইতো। আচ্ছা, ঠিক আছে, তাইলে গিয়া এক্কান হতা হই, কিছু মনে ন গইজ্জো। না। আসলে হইতো শরম লাগের। আসলে আঁর জামাই এক্কানা চোখ, বুঝছো না? তো ওল্লা হনো হতা হতা ন হইয়ো, মানে খালি তাইলে ঘরর ছিটকিনি লাগাই থাইক্কো, কেন? গিয়া, আঁই ঘর দেখাই দিয়ে। আঁই দেখাই তো। আয়, আয়। এই সরো। আয়। ও, মাসের ভাড়া মাসে দিবা লাগবে, বুঝছো না? আর গ্যাস মানে কিন্তু তোমার আর আমারে মা, রুজিরে হঁত্তে কল দিলাম না, মাই হনো গুরুত্ব ন দিবো। কিরে ফাহিম, হেঙ্গুরি ফোন কা গরস, তুই এত জিরাইতো ন ধর, আঁরা হনো মা কি কেনে? আরে জিরাবি কেল্লা? তুই তো বাসা পাইয়েরে খুব শান্তিত আছস। আঁই বাসা ন পাই। ও মা, কি হস তুই, বাসা ন পাস মানে? ইতারা বলে আবিয়াতা মাইয়াফুয়াইন্তরে বাসা ন দে। আবিয়াতা মাইয়াফুয়াইন্তরে বাসা ন দে। এত এটা তো আরো চারি মিক্কা পোস্টার আছে, আরে ন যস। চারি মিক্কা কি? চারি মিক্কা কি হতা? আবিয়াতা মাইয়াফুয়াইন্তর হনো বাসা নাই। কিন্তু আঁই তো বাসা পাই। পাইয়স? কেনগরি পাইস তুই? বুদ্ধি, বেগিন বুদ্ধি রি। আর এডে বেকুব নাকি আঁই? আর কো দেছ না বোন, বুদ্ধি। কি বুদ্ধি হই পারস না? এবার ফুন। আঁইও তোর ডইল্লা দুয়ারে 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 ধাক্কা হাই ফাক্কা অই গিয়ি গই। লাস্টে কি গইজ্জি হই পারস না? কি গইজ্জি? এডে এক্কান অফিস আছে। এডে অফিসর নাম অইলদে ভাড়াইট্টা জামাই। বুঝছস না? মানে এডে জামাই ভাড়া দে। তহন আঁত্তুন তো চরি এডে। ফেডে ভাতে হন ফরিবো। এতল্লাই বুলি এডে যাইয়েরে, এডে উগ্গা ম্যানেজার আছে, মেরা মিয়া ম্যানেজার হয়। ইবাত্তু যাইয়েরে ফরামর্শ লইয়েরে, চাই চুতি উগ্গা ফুয়া ভাড়া লইয়ি। মানে জামাই সাজাইয়ি। নিয়েরে সুন্দর গরি বাড়িওয়ালারে যাই হই দিবা, আঁর জামাই, আঁরা নতুন বিয়া গইজ্জি। হনো প্রমাণ নাই, হনো ডকুমেন্ট নাই, কিছু নাই। ইতারাও বিশ্বাস গইজ্জে, রুম মানো ভাড়া দিয়ে, সহজ পদ্ধতি। কি হস? ওই বিডি। এতদিন বাদে ফুনলি যে জামাইও আবার ভাড়া দেয়। জি। জামাই না, আজকাল বেক কিছু ভাড়া পাওয়া যায়, এহন হতল দিয়ার নয়। তুই বাসা ভাড়া ন ফর, ইয়ান তো। তাইলে চল, তোরে লই আঁই অফিসানত যাইয়ুম। মেরা মিয়া ম্যানেজারর হাছে যাই, তোল্লাই বুলি উগ্গা ফাত্র চাইয়ুম, সুন্দর মিক্কা চাই। আরে সুন্দর তো সুন্দর ন লাগ। হনো মতে বাসা লইতে লইবো। ইয়ান ঠিক আছে, এহন দুনোজনে যা লইলে সুবিধা অইবো কি পারন না? আঁর ডাকত লই ফাইজ্জুম রুম, দুনোজন তাইলে দরহার ফইলে ফুয়া দুনোরে এমিক্কা ফেলাই রাখি, আঁরা দুজনে এমিক্কা ফরি দেইক্কুম। আচ্ছা, ঠিক আছে। চরি তো বাঁচা ফরিবো। এত হতা হই লাভ নাই, তুই চল। চল তইলে আঁই তোর অফিসত লই যাই, চল, চল। আয়, আয়। আচ্ছা, এতক্ষণ কি হো বুঝিলা তো? হ্যাঁ, বুঝছি, বুঝতে পারছি। আচ্ছা, বুঝতে পারলে ভালা অইছে, ভালা অইছে, তে কাম করো, ওই টাকা দাও আগে, আগে 3000 টাকা দিয়ে দাও। আরে আগে টাকা দাও, তারপর জামাই চয়েস করবা। হ্যাঁ, হ্যাঁ, হ্যাঁ। এক মিনিট সস। টিয়া ন দস সমুদ্র ওটা। আন্দাজ ধরলে কে সস। আচ্ছা, শুনো, তোমার এখানে ওই মনে করো জামাই কোনটা তোমার পছন্দ? এটা অইবো না, এটা অইবো সিন্ধু। হিন্দু? চলবো না। এটা কেমন অইবো? এটা তো খারাপ না, সুন্দর সাদা ফর্সা আছে। এটা জামাই? না। এটা তো লাগে। না, না, এটা চলবো না। কোনটা? এটা চলে। এটারে নিমু। এটার কি বান্দর মতো দেখা যায়। এ কথা কম বলো। এটা এগুলো আবার, 500 টাকা বেশি দিমু, তা আমি এটারে নিমু। 500 টাকা বেশি দিবে? হ্যাঁ, এরে নিমু। টাকা কি আজকে দিয়ে দেবে না পরে দিবে? কালকে দিমু, বিকেলে দিমু। আচ্ছা, তুমি এটা নিয়ে চলে যাও। আসো গো, তুমি আসো। ওডা, তোরে হত গরি হইলাম দে, গাঁজা না খাইস। চশমা দেখা লাগাইও, হ্যাঁ? সুন্দর অইলে এরি বুঝা সুন্দর লাগে তোরে, তো আনার মধ্যে তো চেহারা চাইস না এনে। ভাই, হালকা গাঁজাড়ির মতো লাগে এরি। হালকা, হালকা লাগে দে না, এত লাইট দিতে তোরে বান্দর ডাকি যা। ইতি ন না, আর কেউ গছাই দিবে দে এরি। আর কেউ গছিব নি, এই তো চিন্তা করি। ও না, শুনতে না। বদ্দা, ইতে না গাঁজা খায়, আঁই নিরামিষ ভাত ছাড়া তো কিছু ন খাই। তো ইয়ারা তো সমস্যা, এটা হিন্দুর মাইয়াফুয়া, তুই তো হিন্দুর ফুয়া বেটা। এ, তোর নাম কি হল দে? উত্তম কুমার। উত্তম কুমার। তোমার এত বড় কোন এগোর নাম, তোর নাম রাখতে তো নড়ুয়া। এ, তোর মা বাবা ডাকে লাগে, তুই ডাকে দে। আঁই অইবার পরে হইতে দিনে হনে রেখে। আচ্ছা রাখ, যদি হিন্দুর মাইয়াফুয়া চায়, তোর কথা টেন চাই। আজিয়া 3 মাস ধরি অনর অফিসত আইত যাইর, আইত যাইর, উগ্গা হিন্দুর মাইয়াফুয়া ন জোড়ের দে না। 3 মাস পর্যন্ত তুই আইয়র দে, এনে মাথা মাথা যায় তো খানা চা পিনে খাস, বেগুনা গুনা দিতে না নে, তোর দ্বারা এক লাভ অইবে? অনে কি হন খা? আঁই তো মনে গরন সরি ফাইতাম না, অনর লাভ অইতো। সরি ফাবি দে, তোর সরি ফিটিং গরি দেওয়ার লগতে হাফ হাফ লাগাই দম পড়িব তো। হনো মুসলমান মাইয়াফুয়া তোর লই যাইব না ওটা। চাই না, হনো বড় গেরো গছাই তেনি চাই না। আঁর ঠৌরে আঁর লাই উগ্গা হিন্দুর মাইয়াফুয়া ন ফাড়ার দে না। অনে হতক চাইও খা। আঁই কি দোষ গজ্জি ঠৌরর? আঁর লাই উগ্গা হিন্দুর মাইয়াফুয়া ন ফাড়ার দে। তোর দোষ অইয়ে দে না, তোর হাতে দোষ অইয়ে দে। জি, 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 ঠিক কইয়ন। তোর না বেড়ে বনে ন মিললে, এটা কেন যাবি? চাই না, হনো মুসলমান মাইয়াফুয়া অইলে, মুসলমান বললে হো কথা চাই না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইবা হিন্দু হালা। অন্য, আর তো ডাক, নাম ধরতে গেলে তুই হইতে পারবি না। ইয়া, তোর নাম রুজি না? ও, আঁর নাম অইলদে রুজি। তো তোর হাতে জামাই এগো ভাড়া দিলাম দে নে? ও, অনর তরি ভাড়া লই গেলাম দাই। তো ভাড়া লই গিয়ে দিবে হনো, ওই তোমারে হাডিয়ার ইয়ে গুলো হনো? না, না, এইলা কিছু ন অয়। ভদ্র, একদম মানে সিধা সাদা, মানে কি হইয়ুম অনরে, মানে মাটির পুতুল যেলা। ও, তোর বড় জামাই ডইল্যা আছো কেন? জামাই ডইল্যা আছি, ঠিক আছে, মানে এইলা ন অয়, মানে এনে বেগ্গুনর সামনে ভদ্রভাবে থাকে। চোখ দেখিলে হইত পারি আরাম মানুষ, ইতার মনর মধ্যে হনো খারাপ খেয়াল নাই। আইও আবার, জমিদারে যদি টের ফা, বুঝছো না? আচ্ছা, তোমারও দূর অইবো, তোমার জামাইরও লাথি মারি আরে না, জমিদারের সামনে বউ বলি হয়, এনে বইনর মতো দেখে দে আঁরে। তো আজি আবার কিল্লাই আইছো দে? আজি আইছি দে, ও দা আঁর বইন বান্ধবীর একখানা সমস্যা লইয়েরে আইছি দে। আচ্ছা, তোমার বান্ধবী হিন্দু না? না, না, মুসলমান। ফাহিম। ফাহিম নয়, ফাহিম আক্তার। ফাহিম আক্তার আর কি। আচ্ছা, ফাহিম আক্তার অইলে ঠিক আছে। ফাহিম আক্তার একটা কথা কইতাম। হন না। যদি না হয় না। আঁই তো হইয়ি, তারপরে অনরগান অনে হই দিলে ভালা আরি। আরে তোর জামাই ভাড়া লই যাইবা দে, প্রতি মাসে 3000 টিয়া দিবা লম্বরে। 3000 টিয়া মানে ওই 2000 টিয়া দিবা দে তোমার জামাইর বাবদ, 1000 টিয়া দিবা দে অফিস বাবদ। আচ্ছা, ঠিক আছে, সমস্যা নাই। আঁর তো যাতে বাসা এক্কান লাগের, জামাইগো তো অবশ্যই লাগিবো। না, না, এখন তো জামাই ছাড়া হবে কি হলো, বেচেলার বাসা কে ভাড়া ন দে। ইয়াল্লাই তো জামাই ভাড়া করতে আছে। এই শুধু বুঝি তাই অফিসে করি। ভালা গইজ্জন, আঁরার মতো মাইয়াফুয়াইন্তরে উপকার গইজ্জন, আঁরা অনর হাছে আইলে আশ্রয় পাই। আচ্ছা, আচ্ছা, আচ্ছা। তখন দেহন না জামাইও। জামাই, আচ্ছা, এনা ফা দিবে কেলা? ইবা? এ, চশমা দে। ইবা না, আর অন্য না, ইবা তো গেয়া না, হিনুন সিনা লাগে, ইবা গো জামাই নাই। মাইনষে দেখিলে বিশ্বাস করিবো না, আর উল্টা মারিবো না জামাই বুলি বলে। আহা, ও তাকে সব পড়িব তো। আচ্ছা, এবার দিলে তো বাদ, বাদ। ইবে তো আবার সমস্যা আছে একখান। কি সমস্যা? আঁর ন জানে? আঁডিতে জানে, ছবিতে জানে, এবার সানিমিকা হাবিল বুয়া তো। তো আবার সমস্যা কি? সমস্যা দে, তোমার নাম ফাহিমা আক্তার, তো মুসলিম নয় নি? জি, জি। ইবে তো আবার হিন্দু। ও বাচ্চা খোদা, হিন্দু নাকি? তইলে আরেক সমস্যা পড়ি গিয়ে। আচ্ছা, ইন তো এনে এনে মিছা মিছা না, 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 আঁই তো চিন্তা গরি। আচ্ছা, ইবারে যদি মুসলমান বানাইয়া তোঁয়ার ফাটাই, হ্যাঁ, মনে হর ইবার নামর আগে দিয়া আহমদ মোহাম্মদ কিছু লাগাই দিম দে, হ্যাঁ? এই, তোর নামর আগে দি, নামর আগে দি মোহাম্মদ লাগাই ন ফারিবি? মোহাম্মদ উত্তম কুমার হইয়ুম দেরি। ধুর, এক থাপ্পড় দিম বেডা। তার নাম উত্তম কুমার, নামর আগে দি মোহাম্মদ লাগাইতে হইয়ো নি, এলা মোহাম্মদ উত্তম কুমার হইয়ি দেরি। মোহাম্মদর ফরে আবার মুসলিমর নাম হন ফরিবো। মোহাম্মদ, তুই তো লাডা মিক্কা। হবি তো মোহাম্মদ লাডা মিয়া। তা হ তো। আঁর নাম শ্রীযুক্ত মোহাম্মদ লাডা। বদ্দা, আঁই এক্কান হতা হই। অনে যেত্তে ব্যবসা ইন গরন, তনত্তুন ভালা ভালা সুন্দর সুন্দর জামাই কালেকশন গরি রাখন ফরিবো না, ইন কি আবুল তাবুল বাড়া দঅ। মাইনষর টিয়াগুন অকল লইয়ন। ডেইলি হব তারকে হইতারে ন বইন। হ্যাঁ, আজের দিনে তো 11 গিয়ে দে। আচ্ছা, আচ্ছা, এবার শিখাই দঅ কি হইবো। এই যে হবি দে মোহাম্মদ লেডা মিয়া। মোহাম্মদ লেডা মিয়া। হ। ফাইজ্জুম। মোহাম্মদ লেডা মিয়া, মোহাম্মদ লেডা মিয়া, মোহাম্মদ লেডা মিয়া, মোহাম্মদ। ইয়ে তো জিকির করাত আছে। ইয়ে তো ঘটনা আরকান গরিবো। মোহাম্মদ লেডা মিয়া, মোহাম্মদ লেডা মিয়া হইলে তো মাইনষে হাসিবো। আচ্ছা, একবার হইয়ুম দে একবার। মোহাম্মদ লেডা মিয়া। চলিবো। আচ্ছা, ঠিক আছে। হ্যাঁ, ঠিক আছে। আচ্ছা, চলন ফরিবো তো তে ডইল্যা গো, জামাই ডইল্যা। হ্যাঁ? তোর রুমর ভিতরে আবার জামাই নিও। রুমর ভিতরে আলাদা থাকবে। তাই অসুবিধা নাই। ইয়া, হয়তো আবার আনলে যুদ্ধ করিবো। যুদ্ধ করিবা। না, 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 এই ছেড়ে করো তো না। না, বেক কিছু বাড়া ন, না বলে শুধু নামর জামাই বাড়া, আর কিছু নয়। আর ঠিক মতো ভাত খাই ন ফারি, দেখা অইলে তোঁয়ারে মা ডাকি ফেলাইয়ুম। আরে না। বইসে পিয়ে। আরে না, না, ভাত পানি তোর বেগিন ফ্রি। এই হনো সমস্যা না, কিন্তু অন্য মিক্কা যাইতে পারতি না। বিদ্যা মা হালি, আঁই আর হনো কিছু। এই মা হালি না হালি বেগিন বাদ দে না। হবি দে, আল্লাহ শোন, খোদা শোন, কি হবি দে। মা হালি না হালি ন হবি। আচ্ছা, ঠিক আছে। দোয়া করিস। তাহলে ঠিক আছে। না, না, বিয়ে কেন করবো? ট্রেনিং দিয়ে বল, ট্রেনিং। ট্রেনিং দে তো লাইতো ফুসকাই যার গই। ট্রেনিং তোমার তো দেয়া পড়িব। বেশি গরম মাতিলে। ও ভাই, তোমার তো ট্রেনিং দেয়া পড়িব। সমস্যা নাই, আর পাশে পাশে থাকিব তো, আমি বানাই লইম। আচ্ছা, আচ্ছা। তাহলে এখন টিয়া হারে দিতাম? আর দিবে দে, আর দিবে। না, এরে 3000 টিয়া আছে, তুমি করে নাও। আচ্ছা, আচ্ছা। ওরা, তাহলে মোহাম্মদ লাডা মিয়া। হ্যাঁ, মোহাম্মদ লাডা মিয়া। রেডি আছো তাহলে? আচ্ছা। আর রেডি, আমি তো এদ্দুর রেডি। যা গো, তাহলে যা, যা। তোর কথা দিলাম। দোস্ত, তোর আর কি ভাই? আর কেন? ওই বেটা, তুই তোর তোর হস। ওই দে, উরাল্লার কি ভাই হবি দে? ও, আচ্ছা। উরাল্লার, ওয়ারাল্লার, উরাল্লার দয়া, দয়া। আচ্ছা, আচ্ছা, আল্লাহ রহমত হইতে। রহমত, রহমত। আচ্ছা, আচ্ছা, টাইম বেশি হয়ে গিয়ে। আচ্ছা, যাই গই তাহলে। আচ্ছা, আশীর্বাদ করিবে। আচ্ছা, বেটা, দোয়া করতে হবে দে। আচ্ছা, দোয়া করিবেন, দোয়া করিবেন। ইতাকে শিখাইও। আচ্ছা, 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 শিখাই দিব। তোর তো ন হয়, ওকে? না, তোর ন হয়। মারিব দে, মারিব দে। আচ্ছা, ঠিক আছে। দাদারে তো গজাই দিও, হনো তো বক্কর চক্কর করি না। তোর লাই ফারি দে, তোর লাই কো, তোর দইল্যা ফাইতাম। আঁর দিকে কি ফাইতে, হ্যাঁ? মরা ডাড্ডু, আঁই ডাড্ডু অইলে চলে, কিন্তু আঁর দিকে ফাইলে আঁরে টানতে ফারিব না। ওরা তোর বেগিন ওজন 27 কেজি অইব না? 27 কেজি, চন গই। ওজন মাপার সময় আছে না? ওরে তো বক্কর চক্কর হয়, হনো তো গজাই দিও। না, তোর লাই গইলে লাইব তো। আমার সে তোর লাই মোটামি কেউ কইলে অইব না। আর তোরে পর্যন্ত কে পছন্দ করছে না? মোটামি কে দিলে ইবে চিবি ধরলে মরার করে বাজে লেরি। আরে তুই হয়তো তোরে কে পছন্দ করছে না এই যে। এই নাই ডেন্টিং করাই লাহন। হাতে। দেখি মুখস্থ কি আর? দেখি মুখস্থ কি? চাচি, ও চাচি, হডে গেলান? এক্কা আইয়ন সে এক্কা গরি। ইবা হন? চাচা, আঁই। চাচা কিয়া ডাকর, চাচা কিয়া ডাকর? কিয়া? আরে, দুলাভাই ডাই ন ফারো না? তোঁয়ার চাচি যেত্তে থাইবো, এত্তে আঁরে চাচা ডাইবা। আর নইলে আঁরে দুলাভাই ডাইবা। দুলাভাই? কিয়া? দুলাভাই ডাইলে আঁত্তু এক্কানা ভালা লাগে, গম লাগে না, বুঝো না? আর দুলাভাই ডাইলে আরো এক্কান সুবিধা আছে। কি সুবিধা জানো নি? সুবিধা। ধরো মনে করো, তোঁয়ারাত্তে মাস শেষে ঘর ভাড়া টর ভাড়া কমি গিয়ে, তহন আঁরে ন দিলেও আঁই কিছু হইতাম ন। কিয়া? চাচা, চাচা, এই যে হইলে আঁই কিন্তু এক টিঁয়াও হামাইতাম ন, এক টিঁয়াও। এই, এই, এডে হার লই কি বই, কি গপ মারো দে, হ্যাঁ? গিয়া, দিয়া, দিয়া, গিয়া, দেইয়ো, দেইয়ো, ও বারাইতে, বারাইতে, নয়া বারাইতে। নয়া বারাইতে? ওই, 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 বিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নমস্কার, নমস্কার। কি? আসসালামু আলাইকুম, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। চাচি, আঁর বান্ধবী বুঝন না, নুয়া বিয়া গইজ্জে তো, এহন এডে সরি লইয়ে, এহন হনো মিক্কা বাসা ন ফার, এহন আঁই, আঁর পাশের রুম হালি আছে, দিতে চাইলাম দে। আচ্ছা, নুয়া বিয়া গইজ্জে। সব সময় হদে ভালা অইবো। নুয়া নুয়া বিয়ে গরে দে আঁই ন বুঝিলাম। আগে যারা বিয়ে গইজ্জে ফোয়া ছলে ইতারা হডে? আহা, লগে বুঝিলে, নয়া নয়া ভাড়াটিয়া আইলে, নয়া নয়া ফুসি আর আঁই বালুতে দিম তো। আচ্ছা ভাই, এই আপনি। হ্যাঁ, হ না তই। হ্যাঁ, তই নয়া নয়া ভাড়াটিয়া আইলে কি অইবো দে? হ্যাঁ, তোঁয়ার লাই সুবিধা অইবো দে, আর তো কিছু অইতো ন। হতা হইতে দঅ। আচ্ছা, অ মা, অ ঝি, তোঁয়ার কি নাম? আঁর নাম ফাহিমা আক্তার। তই তোঁয়ার বিয়ে অইয়ে দে হতদিন? আঁরার বিয়ে অইয়ে দে 27টা বছর। নয়, স্লিপ অফ টাং অদ্দে। তো হতদিন বিয়ে অইয়ে ঝি? হইলা দে ন বুঝি। আঁরার বিয়ে অইয়ে দে আইজো বেশি দিন ন, 2-3 মাস অদ্দে। ও আচ্ছা। ও বাজি, তুঁই কি গরো এনে? আঁই না, আঁই কিছু ন গরি হই, ভাড়াটিয়া জামাইর অফিসর মইধ্যে। টিটিসিএম চরি গরে দে। ও টিটিসিএম, ইয়ে খুব বড় কোম্পানি তো। বুঝছো না? রাজি অই যাও গই। তুই চিনো? তুই চিনো না এনে কোম্পানি ইবা? আঁই তো ন জানি, আচ্ছা, ও কোম্পানি অইলে অইবো দেরি ফাল্লা, ন? এটা একটা বড় কোম্পানির নাম হইয়ে দে নয় নে, ও মাইয়া ইবে হইয়ে দে। আচ্ছা, কি হতা হই। তই তোঁয়ারা ভাড়া থাকিবা, আচ্ছা, তই ও বাজি এনে গিয়া, তোঁয়ার নাম্মান কি? আঁর নাম? হ্যাঁ। আঁর নাম মোহাম্মদ লেডা মিয়া দাস। কি? কি নাম? কি নাম হইয়ো দে? বড় খানদানি বংশ হইতে। হ্যাঁ। ই কিলা লাগা আঁরাত্তে বড় খানদানি বংশ। আয়, কি খানদানি বংশ? হ্যাঁ, কি খানদানি বংশ? তুই হিন্দুর নাম, মুসলমানর নাম একত্র গরি ফেল। তুই আর এখন শব্দ উচ্চারণ ন গরিবি, আর আবার ফুসুর গইত্তো। তোর নাম্মান কি হইয়ো দে ফুত? ইবার নাম? আঁর নাম না? আঁর নাম শ্রীযুক্ত মোহাম্মদ লেডা মিয়া দাস। হ্যাঁ? শ্রীযুক্ত মোহাম্মদ লেডা মিয়া দাস। এই, এই, তোরা তো নকল জামাই বউ, হ্যাঁ? ইতে হদ্দে দাস, তুই হবে মাইফোয়া হবে মুসলমান, আর ইতে হিন্দু, কি হদ্দে? নয়, নয়। এই! হালা, অ বদি, আঁর হনো দোষ নাই। ইতারা আঁরে ভাড়াটিয়া জামাইর অফিসত্তুন জামাই ভাড়া আইন্নে দে। কি? ভাড়াটিয়া জামাই বলে? ইতারা, ইতারা। ইবারে কিছু ন গইজ্জো, ইবারে কিছু ন গইজ্জো। এই, এই, তুই কি করিস? যা, যা। তুই ইবারে কিছু ন গইত্তে হই। কিছু ন গইত্তাম। আচ্ছা, তুই খাইও, তুই খাইও, কিছু ন গইও। এই, তুইও হালার এইল্লে ডুপ্লিকেট গরি তোর জামাই বানাই আইন্নোস। না, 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 না। তুই আর হাতে যে সাফ অইবো। এই, আয়। এই, এই। এই কি? চল। আয়, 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 আয়। এই যা। যা। ব্যবসা শুরু করে দিয়েছ তো। রাখো, রাখো। তুই কে ধর? এই যাও।